హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ శశి ఇంటి వంట. ఈరోజు మా ఇంట్లో స్పెషల్ చేసామండి, అవి వీడియో తీశాను చూసేయండి. చికెన్ కర్రీ, లివర్ ఫ్రై, జొన్న రొట్టె. ముందుగా ఒక ప్యాన్ పెట్టేసుకున్నాను, అందులో 4 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. ఆయిల్ వేడిన తర్వాత 2 పెద్ద సైజు ఉల్లిపాయలు కట్ చేసి వేసుకుని ఒకసారి కలుపుకోవాలి. ఉల్లిపాయలు బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. బ్రౌన్ కలర్ వచ్చాక 2 టేబుల్ స్పూన్ అల్లము, వెల్లుల్లి, కొత్తిమీర పేస్ట్ వేసుకోవాలి. వేసుకొని ఒకసారి బాగా కలుపుకోవాలి. తర్వాత ఇక్కడ నేను 3/4 కేజీ చికెన్ తీసుకున్నానండి. అది వేసేసుకుంటున్నాను కడిగి. చికెన్ వేసుకున్న తర్వాత ఒకసారి కలుపుకోవాలి. కలుపుకున్న తర్వాత రుచికి తగినంత ఉప్పు వేసుకోవాలి. 3 స్పూన్ల కారం వేసుకోవాలి. వేసుకొని ఒకసారి కలుపుకోవాలి. కలుపుకున్న తర్వాత ఒక 2 టమాటా పండ్లు సన్నగా కట్ చేసి వేసుకోవాలి. వేసుకొని కలుపుకోవాలి. కలుపుకున్న తర్వాత 2 స్పూన్లు పెరుగు వేసుకోవాలి. పెరుగు వేయడం వలన మనకి చికెన్ కర్రీ అనేది చాలా టేస్టీగా వస్తుంది. పెరుగు వేసుకొని ఒకసారి కలుపుకోవాలి. కలుపుకున్న తర్వాత మూత వేసి లో ఫ్లేమ్లో 10 మినిట్స్ ఉడికించుకోవాలి. 10 మినిట్స్ తర్వాత చూడండి, మనకి చికెన్లోంచి వాటర్ బయటికి వచ్చేసాయి కదా. ఒకసారి కలుపుకొని ఇప్పుడు ఒక 1/2 గ్లాస్ వాటర్ వేసుకోవాలి. వాటర్ వేసుకున్నాక ఇప్పుడు 2 స్పూన్ల కొబ్బరి పౌడర్ వేసుకోవాలి. తర్వాత 1 టీ స్పూన్ ధనియాల పొడి వేసుకోవాలి. వేసుకొని కలుపుకోవాలి. ఒకసారి కలుపుకొని మూత పెట్టేసి ఇంకొక 10 మినిట్స్ ఉడికించుకోవాలి. లో ఫ్లేమ్లోనే ఇంకొక 10 మినిట్స్ ఉడికించుకున్నామంటే మనకి చికెన్ కర్రీ రెడీ అయిపోతుంది ఫ్రెండ్స్. చూడండి, 10 మినిట్స్ తర్వాత ఇలా ఉంది. లాస్ట్లో ఒకసారి కలుపుకొని కొత్తిమీర వేసుకొని మూత పెట్టేసి స్టవ్ ఆఫ్ చేసుకుంటే చికెన్ కర్రీ రెడీ అయిపోయినట్లే. నెక్స్ట్ చికెన్ లివర్ ఫ్రై తయారు చేసుకుందాము. ముందుగా ప్యాన్ పెట్టేసి 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడైన తర్వాత ఉల్లిపాయ ముక్కలు వేసుకొని బ్రౌన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. తర్వాత రాతి గుండకాయలు వేసుకొని ఒకసారి కలుపుకోవాలి. కలుపుకొని అవి తొందరగా ఫ్రై అవ్వడానికి నేను ఉప్పు వేసుకుంటున్నానండి.
కొంచెం ఉప్పు వేసుకొని ఫ్రై చేసుకోవాలి కలుపుకొని. ఉప్పు వేసుకోవడం వల్ల తొందరగా ఫ్రై అవుతాయి. రాతి గుండకాయలు అనేది గట్టిగా ఉంటాయి కాబట్టి తొందరగా ఫ్రై కావు, అందుకు ముందు వేసుకోవాలి. తర్వాత లివర్ వేసేసుకొని ఫ్రై చేసుకోవాలి. లివర్ వేసుకొని ఒకసారి కలుపుకొని కారము 1 స్పూన్ కారం వేసుకోవాలి. పసుపు, అల్లం వెల్లుల్లి కొత్తిమీర పేస్ట్ వేసుకోవాలి. వేసుకొని ఒకసారి కలుపుకోవాలి. ఆల్రెడీ నేను ఈ వీడియో అప్లోడ్ చేశాను, ఎవరైనా చూడకపోతే చూడండి. చికెన్ లివర్ ఫ్రై కలుపుకున్న తర్వాత మూత పెట్టేసి ఒక 10 మినిట్స్ లో ఫ్లేమ్లో మగ్గనివ్వాలి. అలా మగ్గడం వల్ల బాగా ఫ్రై అయిపోతాయి. చూడండి బాగా ఫ్రై అయిపోయింది. లాస్ట్లో కొత్తిమీర వేసుకొని, సన్నగా కట్ చేసిన కొత్తిమీరను వేసుకొని కలుపుకోవాలి. అంతే అండి, చికెన్ లివర్ ఫ్రై రెడీ అయిపోయింది. నెక్స్ట్ జొన్న రొట్టెలు ఎలా తయారు చేయాలో చూపిస్తాను. ముందుగా జల్లించిన పిండిని తీసుకొని వేడి నీళ్ళు పోసుకోవాలి. వేడి నీళ్ళు పోసుకొని కలుపుకోవాలి. చపాతి పిండిలా కలుపుకోవాలి. వేడిగా ఉంటాయి కాబట్టి మనం గంటతోనే కలుపుకోవాలి, చేయి పెట్టకూడదు. ఆల్రెడీ జొన్న రొట్టె కూడా వీడియో పెట్టానండి, అప్లోడ్ చేశాను, చూడండి. పిండి ఎంత బాగా కలుపుకుంటే రొట్టె అనేది అంత బాగా వస్తుంది. చపాతీ పిండిలా కలుపుకొని పక్కన పెట్టేసుకోవాలి. అందులో కొంచెం తీసుకోవాలి. తీసుకొని పొడి పిండి వేసుకొని ఒకసారి కింద రొట్టెని కొట్టుకోవాలండి రౌండ్గా. రొట్టెని కొట్టుకోవడం అయిపోయింది. ఇప్పుడు కాల్చుకుందాము. పెనం మీద వేసుకోవాలి. ఇప్పుడు తర్వాత ఒక క్లాత్ తీసుకొని వాటర్లో అద్దుకొని రొట్టె మీద పూయాలి అంతా. ఇప్పుడు రొట్టెని తిప్పేసుకుందాము. మళ్ళీ ఇంకొకసారి తిప్పేసుకుందాము. అవతల కాలింది. ఇప్పుడు చూడండి రొట్టె ఎంత బాగా పొంగుతుందో. అంతే అండి, రొట్టె తయారైపోయింది. మా ఇంట్లో ఈరోజు స్పెషల్స్ ఇవే అండి. చికెన్ కర్రీ, చికెన్ లివర్ ఫ్రై, జొన్న రొట్టె అండి మా ఇంట్లో ఈరోజు స్పెషల్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.